เฮลโล โอ้ สมมุติว่านี่ เออ เอามาอยู่นี่ได้บ่ ได้ มาอยู่สวนลูกพี่เพิ่น เออ เพิ่นก็ซอยเด้ แต่บอกเฮาก็ว่าเฮาสิมาอยู่นะ สูงไว้แท้ เพียงหัวเข่าแหละ มัน 50-60 เซนเลยได้นี่ แบบนั้นเลยค่ะ เออ คันดุ โอ้ แป้ง เอาอีกแล้ว สบายดีพี่น้องเนาะ โอ้ ทุกคนฮู้บ่ว่านี่อยู่ไสนี่ นี่บรรยากาศ อ้าว หลายๆ คนคือสิฮู้ดีเนาะ คือสิจื่ออยู่ติสวนไผนี่เนาะ มามื้อนี้ก็มากับบ่าวเจ็บพี่น้องเอ้ยเนาะ มากับบ่าวเจ็บ เพราะว่าโดนแล้วบ่ได้เห็นกันเนาะ โอ้ย ประมาณ บ่แม่นเป็นทิศสองทิศพุ้นบ่พี่น้องเอ้ยเนาะ ที่ว่าบ่ได้พบกัน พบเจอกับบ่าวเจ็บเนาะ มื้อนี้ก็เป็นโอกาสดีได้พากันมาพี่น้องเอ้ยเนาะ มาเบิ่งสวนของอ้ายเตียงเพิ่นเนาะ มาเบิ่งกาแฟเพิ่นก็ใหญ่เลยเด้พี่น้อง ใหญ่ขึ้นกว่าเดิมหลายแหละเนาะ แต่ตอนนี้ก็สิไปหาบ่าวเจ็บเพิ่นพี่น้องเนาะ เพราะว่าพามาหาเมียอ้ายแดงบ่ เมียอ้ายแดงเพิ่นกำลังเฮ็ดหยังอยู่ทางนั้น อ้าว พุ้นเด้พี่น้องเอ้ยเนาะ โอ้ มะเขือมะอันนี้ก็งามตั๊วเนาะ มันมีอ้ายแดงเพิ่น โอ้ กล้องคือว่าติงงึบๆๆ นั่นนี่ ทางแม่อ้ายแดงเพิ่นก็เสียหญ้าบ่ น้ำ ต่อน้ำมาอย่างดี นี่สวนบรรยากาศก็งามเลยพี่น้องเนาะ ซุ่มเย็นดีมื้อนี้ โอ้ ทางพุ้นกะแม่อ้ายแดงเพิ่นเฮ็ดอีหยัง นี่มาหาบ่าวเจ็บ มากับบ่าวเจ็บพี่น้อง สวนกาแฟ กาแฟใหญ่เลย ใหญ่ขึ้นอีหลี อ้าว สบายดี สบายดี จันเด้อ โอ้ มาเห็นกันเนาะ ครั้งแรก บ่แม่นครั้งแรกแหละ เห็นตลอด แต่ว่า ครั้งแรก ครั้งแรก ในหลายมื้อ บ่ได้เห็นกันเกือบสองอาทิตย์ พอดีไปกับบ่าวจันพี่น้องเอ้ย โดย ไปสองคน ไปทางทีมงานอื่นก็บ่ว่างแหละ โดย คาเวียกเนาะ มาทางนี้แหละ เฮ็ดแนวใด บ่มีไผถ่ายเด้ แต่มีคนถ่ายเฮาก็บ่มา แต่ว่าบ่มี โดย เตียงเราอยากเบิ่งสวนเด้ นี่เด้ ใหญ่งามแฮงเด้ของเพิ่น อันนี้บ่ นี่ บ่ว่าเบิดแล้ว หมดส่ำนี้แหละเนาะ ตะกี้ยอดบ่ได้ปลงเลยนี่ เด้อ บัดบ่าวเตียงมันอันนั้นใส่ยาปุ๋ยวงกุฎ วงกุฎ จ้ะ ฉีดอีหยังเลย เดี๋ยวก็ลืม เด้อ ก็เปิ้นเซอร์ยอดถอดออก เจ็บบ่ฮู้ดอก เด้อ ข้อยคิดว่าเจ้าสิโมฆะบ่ได้อยู่แล้วเด้ เพิ่นอยู่ซอยคือกัน อ๋อ เพราะว่าอันนี้อีหยังก็ อันนี้หมากถั่วอีหยังก็ยัง ผลปลูกของเพิ่นก็ยังเด้ โดย เพิ่นสิถิ่ม เพิ่นก็อันนั้น เพิ่นก็อยากซอยเตียงนำ ว่าฮักษาแน่เนาะ ดีๆ คือกัน แต่ว่าเอื้อยเพิ่นอยู่นี่ มันดี เอื้อยเพิ่นดุนะ แม่นหั่น ก็ดุ คือพ่อบ่เมกก็เว้าตลอดอยู่ โอ้ ถ้าเพิ่นเมือก็เสียดายเพิ่น หายากว่าคนคือเอื้อยนี่นะ แม่นหั่นแหละ ก็มีคือกันนั่นแหละ ดุนะ แบบซอยนำเลย บ่ท่านะ บ่ให้ท่า ให้บอกแบบเฮ็ดเองนะ โดย ดีแล้ว เออ เฮ็ดนั่นแหละ แนวมาเผาให้เพิ่นเนาะ มาเผาให้บ่าวเตียง คันเอื้อยบ่เฮ็ดก็เอื้อยมาอยู่ซื่อๆ เอื้อยก็เคยเฮ็ดเคยไป เอื้อยก็อยากเฮ็ดอยากไป โดย เอาเฮ็ดแล้วเด้อ บ่ควรละ ไป แต่ว่าสิถ่ายแบบอันนี้แหละ คือฮู้แหละเนาะ คือช่วยกันแหน่ ลาวก็ ว่ากันเด้อพี่น้องเด้อ ช่วงนี้ลาวก็คือฮู้ เอื้อยฮู้เนาะ ฮู้แล้ว เอื้อยฮู้แล้ว โดย เพราะว่าสิเว้าอีกนี่แหละ คือซองลาวหั่นมันไปหมดสองซอง ไปเบิดซอง ซองใหญ่ ตอนนี้เราบ่มีเงิน ตอนนี้คือฮู้หั่นแหละ แม่น ตั้ง ถามว่าเฮามีเงินบ่ เฮามี แต่ว่าเฮามีน้อย เพิ่นบ่มีเลยช่วงนี้ เพิ่นเฮ็ดซองใหม่เด้ เพิ่นบ่มีรายได้เลย โดย รอท่าอีก บางทีได้อีก 3 เดือนพุ้นแหละ บางทีเรามีเงิน ในระหว่างอันนี้คือฮู้เลย เตียงเราใช้เงินหลายเด้ ใช้นี่ไปนี่ไปนั่นเด้ เอื้อยก็ แล้วเนาะ ก็คือช่วงพวกเฮาเมือเนาะ เมือสะหวันช่วงนั้นแหละ โอ้ ลาวใช้จ่ายนะ ซองก็ถืก ใช้จ่าย ปิด ซอง ปิดเบิดซอง คิดว่าซองน้อยปิดก็อย่าแล้ว ยังมีซองใหญ่ อันนี้เบิดซองเลย หากก็เฮ็ดใหม่ เริ่มหนึ่งใหม่เด้ แม่น คือเฮาเริ่มหนึ่งใหม่แต่ก่อนนะเอื้อย คือช่วงที่เอื้อยปลูกกาแฟแต่ก่อนยังบ่ทันได้เงินนั่นน่ะ ปลูกอยู่หั่นแหละ แม่น สามสาสิได้เงิน ก็ได้คือกันเนาะ ได้คือกัน คันว่าเฮ็ดได้ก็ได้คือกันเอง ได้คือเก่า ได้ เอ้า คันว่าอันนั้น เฮ็ดคลิปนี่นะ เฮ็ดคลิปได้ก็ได้คือเก่าอีก ก็เราเฮ็ดคู่มื้อแต่ว่าบ่ทันได้เงินน่ะ ต้องท่าอีก 3 เดือนหรือว่า 6 เดือน จั่งสิได้เงิน ในระหว่างอันนี้บ่ได้ สร้างใหม่เด้ คือปลูกกาแฟแหละ มันบ่มีผลผลิตน่ะนะ แม่น มันบ่ทันมีผล ซ้ำสิได้หมากประมาณนี้แหละ อันแหละยังว่าเสียดาย คนเสียดาย อย่างซองใหญ่เราเฮ็ดมา 6 ปี แล้วก็ถิ่มไป เสียดายเนาะ เสียดาย อยู่หั่นบ่จัก พอดีทางกฎยูทูบก็คือให้ลบเด็กน้อย ให้ลบแบบอันนั้น อ้ายเตียงเราบ่อยากลบ เพราะว่าเราเฮ็ด เราอยากเบิ่งในอนาคต ความทรงจำดีๆ ของเรา ความทรงจำเราบ่อยากลบ แม่น เพราะว่าเราได้ซอยคนนี่เท่าใดเท่าใดเท่าใด บางทีเราอยากเบิ่งอนาคตข้างหน้า คันลบถิ่มก็บ่เห็นเลย เขาก็บ่อยากลบ ประมาณนั้นเลย เอ้า เฮ็ดเวียก รบกวนเลย มะเขือนี่ได้ขายอยู่บ่มะเขือ บ่ บ่ได้ขาย มันแต่นั่นแหละ ให้เฮามื้อนั้นก็ ให้พี่น้องกิน แม่นบ่ เมื่อวาน ให้บ่เจ็บก็ให้มื้อนั้น เมื่อวานมื้อซืนก็ให้ พี่น้อง เขือนี่แหละ ถั่วดินลกให้เบิด โอ้ เขือเพิ่นเด้ มะถั่วดินนี่เป็นแล้วบ่ เป็นหัวแล้วบ่ เป็นแล้วหั่นตอนนั้น เบื้องนั้นบ่ โอ้ เป็นนี่ลกตอน น่า อย่าละ อย่าละ รบกวน เฮ็ดเลย เฮ็ดเวียกจ้า ลกจักหน่อยก็ได้ ลกตอน อย่า ไป เอาละ ลกนะ เอ้ย นี่ เบาเจ็บนี่ ยามใดยามนั้นเด้อพี่น้อง หนึ่ง สอง สาม สี่ สี่งาละ โอ้ อ้าว มันเป็นจะได้นี่ โอ้ เสียดาย เอ้ย งามเลย โอ้ มันเหี่ยว โถ่ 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 กรอบนอกนุ่มใน โบ มะเขือตอนยังน้อยนี่มักกินแหละ นี่กับมะเผ็ดกินกับข้าวได้ เออ กินจักหน่อย เอ้ย เก็บต่อ กระเพาะ บ่หนา บ่เก็บนะเอื้อ เก็บมาทุดินนะ มันรบกวนอีกแล้ว เบื้องนั้นมันบ่ อันนั้นหมดบ่ กาแฟ พูนๆ อยู่บ่งนี่น่ะ พูนนะ บ่ตายบ่ ตายแล้ว มันบวมน่ะ มันก็ตาย สิไปเบิ่ง 2 ทิศ 2 ทิศปลาย บ่ได้มาสวน พอดีหมากถั่วดินเติบโตเลย เนี่ย โอ้ ใส่เลย เข้าไป ไป เอาเลย ใส่หูบเลย จะเอาไว้ขายบ่ดีบ่ เนาะ กินเถอะนะ เออ ก็ปลูกเพื่อน้องนุ่ง คิดว่าน้องนุ่งมาหั่นจะตอน มะพริกมะเขือก็คือกัน มะพริกมันบ่มีเบี้ย บ่าวเตียงซื้อในมาให้เอื้อย เอื้อยกะฝนตกมันก็เน่าเปื่อย พอแล้ว เท่านั้นเอื้อย พอ พอแล้ว เอากินนำทางซื่อ นี่ พอแล้ว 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 อย่าเอาหลายเถาะ พอแล้ว พอนะเอื้อย อีต้นเจ้านะ กินดิบ โตเอื้อยให้มื้อนั้นเลย กินตอนเมือแต่อันนั้นแหละ ปากเซเลย กินเลย กลางคืนอยู่ดึกเลย พอแล้ว พอแล้ว จะกินดิบบ่ กินดิบบ่ บ่เจ็บ กินดิบก็ได้ นี่ อย่าฮะ งาม งามมาแล้ ว ตอนใดที่เอื้อยลำพู นี่แห้งลกตัวนี้ ลกบักทุดินมาแล้ว มันเน่าใบนี่แห้งงาม เนาะ เป็นจุลินทรีย์เลย ปุ๋ย นี่บุญได้นี่ ใบบักทุดิน อยากให้น้องนุ่งแล้ว ซอยบ้างบ่แจ๊บ ซอย เจ้าสิเสียหยังจ้ะ เปื้อนได้ เปื้อนตารางแล้วเนาะ จันทร์กับสวนกับปลูกคือกัน ปลูกคือกันเนาะ ปีกาย ที่บ้านก็ปลูกคือกัน บัดเอื้อยมาอยู่นี่บ่มีไผเฮ็ด มีแต่ลูกกับลูกใภ้ เขาบ่รอดดอก เขาเฮ็ด บ่มีเอื้อย มันยากแหละ อยากมาพึ่งพาบ่าวเตียง อ๋อ คันขายแล้วมีรายได้อนาคตต่อหน้า ก็ยังสิซอยได้ เพิ่นสิว่าให้เอื้อยนะเป็นคนดูแล แม่น มันบ่มีไผนะ พ่อบ่แม่มักเว้า มักเว้าอันนี้ก็เสียดาย แต่บ่มีเอื้อยอะ เอื้อยเนี่ยคนเฮ็ด อยู่บ้านก็เฮ็ด เฮ็ดบ่พักบ่เซา มีแต่กินข้าว ไอ้แดงเด้ ไอ้แดงไปเฮือนบ่ เฮือนกระดอนเนาะ เนาะ น้องบัววันเนี่ย แม่น เฮ็ดอยู่ บ่นะ บ่แม่นปันกันนะ เขาคิดนำกันเลยเนี่ย เขาคิดนำกันเลยปันกัน ไอ้ยังกินตอนเช้าเนี่ย แป้ง มีบ่ลาบบักแตง แบบใดลาบบักแตง บ่เคยได้ยินนะ ลาบบักแตง คันต้มบักแตง ตำบักแตง เคยได้ยินอยู่ ได้นะ แป้งบ่ จักแหละ ซุปบักแตง ซุปผักนี่เคย ซุปผัก ซุปบักแตงนี่ปะ มีแต่ส้มตำหั่นแหละ ลาบ มันลาบบักแตง โอ้ ก็คือผัก ผักคือบักหุ่งกันบ่ ผักบ่ ซอย ซอยเอา เออ ซอยกับเปลือก มันบ่ปาดเปลือกออก หาจังได๋ก็ไปเบิ่ง เออ ไปเบิ่ง ไปเบิ่งเอื้อยกินเนาะ ก่อนสิไปเบิ่งก็เลาะเบิ่งสวนก่อน ไปจะเลาะไปทางแปลนหั่นใด มาฉีดยาใหม่ๆ ใช่ ทางนั้นบ่ให้เลาะบ่ เอานี่ทางนี้หันทางหญ้าหกนี่ยังหญ้าเขียวอยู่ เขาฉีดใหม่เด้ มีแต่ทางนี้เขาฉีดเฮิงเลยทางหญ้าตาย ตัวใด ตัวใด ฉีดใหม่บ่ โดย นี่เด้ เพียงนี่ขึ้นเทิง ฉีดใหม่ บ่ บ่อนมีถั่วดินนี่ก็ฉีดเบิดบ่ บ่ แถวใดมีบักถั่วดินบ่ได้ฉีด แถวใดบ่มีบักถั่วดินฉีดหมด อ๋อ คันซั่นสิย่างแบบแถวใดมีถั่วดินนะสิย่าง สมพอทางนั้นบ่เห็นหญ้า เห็นบ่ เมื่อวานกับมื้อนี้ นี่บ่เห็นหญ้า ตอนเช้า โอ้ย ผู้ใดมาฉีดให้ เบาใหม่ อ่ะ บ่พอก็พอแล้วเอื้อย พอแล้ว หลายเลยนี่ พอแล้วเอื้อย พอแล้ว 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 นี่ใจเอื้อยหันจะเฮ็ดแน่จังซี่ ถ้าแก่นว่าบ่เตียงบ่มัก นั่นนี่บ่ อ๋อ แบบนั้นเลยค่ะ เออ คันดุ บ่ฮู้เด้ เฮาบ่ฮู้เด้อเอื้อยเด้อ เฮาบ่ขอ ย่านว่าเจ้าของหันบ่มัก ถ้ามันอันนั้น เอ้า คันมันมีผลดีแล้วแหละ อ้าว ผลแหละ แบบนั้นบ่ โอ้ อยากให้มันห่มฮากมัน ห่มฮากแล้วมันหล่นใบมันเน่าอยู่นี่ มันก็มีปุ๋ยคือกัน อ๋อ เฮ็ดแบบนี้บ่ เอา จังหวะเด้อ ย่านว่าเจ้าของหันสิว่า อีหยัง บ่ว่าดอก เราก็เห็นความตั้งใจของเอื้อย เราฮู้อยู่ เอื้อยตั้งใจอยากเฮ็ดให้เพิ่นนะครับ นั่นแหละ กระตุก กระโพดสาลีบ่มีหมดแล้วตุ๊กแก ตายแล้ว บ่มีหยัง ตัวนี้นี่ก็น่ะล้างกินไปขี้เนาะ ขอบใจหลายเด้อเด้อ ไปก่อนนี่ ไป แต่ว่าให้เอื้อย ไป อ้าว ขอบคุณเด้อ ขอบใจหลายๆ ขอบใจ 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 เอาบ่ซึ่งไข่นี่ บ่ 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 สิลกหมดต้น โหดร้ายเลย นี่ ที่สิให้เลยอยู่ โอ้ย คันใจเอื้อยหั่น คันว่าอันนั้นบ่เกรงใจ อันนั้นบ่าวเตียง เอื้อยสิปลูกเต็มนี่ หมากโพดหมากสาลี อ๋อ คันแบบเอื้อยเกรงใจบ่าวเตียง คือย้านว่าห้อง โดย โดย พอดีเอื้อยเพิ่นว่านี่เกรงใจบ่าวเตียงพี่น้องเอ้ย เนาะ อยากปลูกอันนี้หลาย คันเหมาะก็สิปลูกเต็มอันนี้เลย ปลูกก็ได้เต็ม แต่ว่าเรา ข้าวโพดเป็นกะหลาย แต่ว่าก็บ่ฮู้ว่าอันนั้นเด้อ นี่ก็ขึ้นสูงเลยเด้นี่ เกือบเบิ่งสิเบิ่งเลยพี่น้อง เกือบเท่าหัวเข่าไปได้ เฮ้ย สูงไวแท้ เพียงหัวเข่าแหละ มัน 50-60 เซนเลยได้นี่ 60 เลยพี่น้องเอ้ยเนาะ โอ้ กาแฟ นี่ ไอ้เตียงเอ้ย กาแฟจากสูงแล้วเด้อ เพียงหัวเข่าแล้วนี่ มาเบิ่งสวนเพิ่นเนาะ ก็งาม สดๆ งามๆ พี่น้องเนาะ หมากจั่นนี่ยังคิดไว้อยู่ แต่ว่าตัวนี้นี่ป่วยเลยเด้นี่ บ่ใหญ่จักเทื่อตัวนี้ บางทีอาจจะเป็นนำดินเด้อตัวนี้ บางทีดินอยู่นี่ มันบ่มีจุลินทรีย์ หรือว่ามันมีหินอยู่ลุ่มนี่ มันบ่งามเป็นแบบนี้เนาะ หม่องงามก็งามพิลึก หม่องบ่งามก็บ่งาม แต่ว่าส่วนหลายนี่ก็สิงาม งามหมดนั่นแหละ สบายหายห่วง นี่คือต้นนี่ แจ๋ว คักโลดนี่ หม่องใดมีหมากถั่วดินนี่แม่นเอื้อยเพิ่นสิเสียเอง เพิ่นบ่ให้ซีด เสียแบบพอได้อันนี้ เอาหมากถั่วดินนี่แหละ ว่าเดี๋ยวมันมาให้ปะเนี่ย แต่ว่าหญ้าหลายเลยเด้อแถวนี้ ไอ้เตียงเป็นห่วงนำกาแฟนี่แหละ ย้านว่ากาแฟบ่ขึ้น ถ้าว่าปลูกถั่วดินปลูกหลายกะ แต่กะเบิ่งกะพอๆ กันอยู่ดอก คือจั่งสิมีหมากถั่วดินหม่องมันงาม มันกะงามคือกัน คือจั่งสิ แบบมีหมู่ขึ้นนำหั้นนะ มีหมู่ขึ้นนำกัน ข้อยแยงเจ้า เจ้าแยงข้อยเนาะ ญาติกันขึ้น คือเบื้องนั้นพุ้น สิมีหม่องตายแหน่ เดี๋ยวสิซูมให้เบิ่งพี่น้อง แถวมันเป็นน้ำ มีน้ำ บ่มน้ำ อย่าออกนะ เฮลโล โต สมมุติว่านี่ เอามาอยู่นี่ได้บ่ ได้ มาอยู่สวนลูกพี่เพิ่น เออ เพิ่นก็ซอยเด้ ถ้าบอกเฮาก็ว่าเฮาสิมาอยู่นะ โอ้ คันมีอ้ายแดงบ่อยู่นี่แม่นสิมาอยู่ได้เนาะ แต่ว่าคันไปอยู่แบบเอื้อยแดงก็อยู่ เฮาก็อยู่ มันบ่งาม เนาะ อยู่นำกันมันโพดติ โอ้ บ่ได้ แต่นี่นี่ เมียอ้ายแดงสิมาเสียนี่ เพราะว่ามีถั่วดินเพิ่นเด้ บ่ให้ซีด ก็มีถั่วดินแล้วก็เสียคันทัน แม่นบ่ เฮ็ดเบิดนะ โอ้ ดี แหละ พ่อบ่เมกเว้าก็หายากอะ โอ้ย โอ้ย เห็น โอ้ อะไร เห็นเลยกูก็เห็น เป็นห่วงแบบนั้นแหละนะ บ่ยาก บ่เจ็บจัดการ นี่ดิ คือจั่งซี้ ขี้ลายว่าบ่ให้มันปกนี่ บ่ให้มันปกกาแฟนี่ คันมันปกแล้วยากและมันสิบ่ขึ้น หญ้าปกอะ เห็นบ่ คือจั่งซี้ นี่ มันก็ถืกแดดบัดนี้เนาะ คันว่าเฮาโลกหญ้าออกเลย นี่ เห็นบ่ มันก็เป็นตาเบิ่งแน่บัด นี่เด้ งามบ่บัดนี้ มันต้องถืกแดดได้ มันจึงสิขึ้นง่ายกาแฟ คันห่มหลายนี่ แล้วบ่ได้รับจุลินทรีย์ เอ้ย บ่ได้รับอันนี้ แสง UV นี่คืออย่างนี้เนี่ย บ่ให้มีหญ้าอยู่ต้นมันนี่ มันสิหยาดสารอาหารแบบนี้ นี่เลยพี่น้อง ต้องนำให้ทันหญ้านี่ เห็นบ่ ได้อยู่ นี่ มาเบิ่งมาถ่าย อัปเดตให้พี่น้องได้เบิ่ง สูง พูนกกนั่นจนใกล้หัวเข่าเลย พอดี กกทางหน้าสูงขนาด ถือว่าบ่แม่นกาแฟกะติหมอบบ่ อยากให้มันฮอดตอนมันเป็นหมาก ตอนที่เก็บคักนี่นะ เอ้ย บ่ให้เก็บเด้อ บ่ คันให้เฮานี่บ่เก็บก็ได้เอ้ย ได้แล้ว โอ้ ตัวนี้เรียบร้อย ตัวน้อยๆ ว่าตัวพี่ขึ้นใหญ่ละ พี่ มะเขือพี่เน่าเบิด โอ้ เสียดายนะของเบิด ดีคือกัน เอ้ย เพิ่นอยู่ เก็บได้ คันให้เฮาบ่เก็บได้ สิต้อนฮอดไส โอ้ ต้อนจมมุมเลยนี่ ต้อนเลยอยู่ บ่ พอแล้ว แต่ว่ามันคือตายเนาะ โอ้ หลายเลย สิหลายเด้ ตายเบิด พอแล้ว เอ้ย บ่มีถุงยางใส่ พอแล้ว น่า เห็นบ่ บ่มีถุงยางแม่นบ่ จะเก็บใส่ พอแล้ว พอแล้ว นี่ ใส่นี่ นี่เต็ม เอานี่ ใส่นี่ พอแล้ว บ่ มันดำ โอ้ยนะ พอแล้วเอ้ย พอแล้ว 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 หลายโพด พี่ ตัวพี่ พี่ คือหญ้าจังซี่นี่ อู้ ยากแท้ๆ นะหญ้านี่ โอ้ย แข็งแท้ นี่แหละพี่น้องเอ้ยเนาะ ใครอยากเบิ่งสวนนี่ สวนอ้ายเตียงเพิ่น เขาหากะฉีดยานี่ ฉีดยามื้อนี้ กับวานนี้เนาะ แต่ว่ามันเป็นหยัง มันคือตาย มันคือเน่าส่วนหลาย แต่ว่า อ๋อ บ่ได้ฉีด เฮาบ่ได้ฉีดยา ของเอื้อยธรรมชาติ เบิ่งดอกมันก็บ่หลาย โอ้ เขาเฮ็ดที่ฉีดยาให้ดอกจับอีก โอ้ ฉีดยาให้หมากจับอีก โดย โดย ฉีดยาเป็นดอก แล้วก็ฉีดยาให้ดอกจับ แล้วก็ฉีดยาให้หมากจับ เฉพาะมัน เออ เอื้อยบ่ได้ฉีด มีแต่ถิ่มปุ๋ยบ่าวเตียงซื่อ โอ้ย ปุ๋ยบอกหลายๆ พอแล้ว พอแล้ว ตอนสิจ้ะ พอแล้ว พอแล้ว หลายเลย สะออนเด้ มีแต่หมากใหญ่ๆ เพราะนั้นยังงามอยู่ แต่เสียดายมันหมากมันบ่หลาย บ่ได้ฉีด บัดนี้มันยุบ บ่ได้ฉีดยา บ่ได้บำรุงยา เออ มีแต่ถิ่มปุ๋ยสองเทื่อซื่อ โอ้ ถิ่มปุ๋ยบ่าวเตียงหั้นแล้ว พอแล้ว ไป ไปไว้ บ่มีถุง บ่มีถุง นี่แหละ ใส่นำกันนี่ เบิ่ง เดี๋ยวข้อยสิเอาถุงอยู่ในรถ มีอยู่ นี่เคยกินบ่ อีตู่ เอ้ย เอาบ่ บ่ พอแล้ว รบกวน อ้าว จะคือลกถิ่ม มันหั้นเด้ มันใหญ่กก มันใหญ่หั่น มันใหญ่ อันนี้นี่บ่ เออ เขาก็หัก หักออก อ๋อ บ่ให้มันหก นี่คือจังซี่นี่ กาแฟขึ้นสบายนี่ บ่มีหยัง เป็นงามอยู่ งาม เอื้อยเฮ็ด เอื้อยวังนี่ เสียหามื้อก็เอื้อยมาเฮ็ดเวียกอยู่บ้านอีก โอ้ เอื้อยมาสองสามมื้อนี้ เบิ่ง เดี๋ยวเบิ่งทงในรถก่อน คือว่ามีอยู่ ถุงขี้เหงื่อตัวนี้บ่ เด้อ เด้อเอ้ย ขี้เหงื่อตัวนี้ ถุงข่อยแหละนี่ เอามาถอกใส่นี่ จะจูดเด้อตัวนี้เด้อ มีไก่บ่ จะมีไก่บ่อยู่บ้าน อยู่บ้านบ่มี อยู่นี่มี โอ้ เสียดายซี้นเว้ย กินก่อน ซี้นอีหยัง ซี้นบ่ค่อยซื้อมา ข้าว ขอกิน สัว หมดแล้ว ฮะ หมดแล้ว เขา เขามันจะซื้อบ่ นั่น ก็ไก่กันแหละ จะกินบ่แบบนั้น บ่ได้เลย เครือมันจะหมากใหญ่ๆ ราคาขึ้นแล้วบ่เดือนนี้ โลเท่าไหร่ ถุงหนึ่ง 30 ปลายพัน ถุงหนึ่งเท่าไหร่ ก็ยังถูกอยู่ ตะกี้ให้ 20 พัน เดือน 30 จำลาจำก้อยคักอยู่ ก็ซ้ำธรรมชาติและมีแต่ถิ่มปุ๋ยซื่อๆ บ่ได้ฉีดยาฉีดยุง บ่มีไผฉีดให้เอื้อย แล้วก็บ่มีอันนั้น เงินซื้ออีกยาก เลยบ่ฉีด อันของพวกสะเน็ดบ่าวไม้เอื้อยไปซอยเก็บ หมากบ่ให้เว้า หลายเนาะ นี่เด้ อยู่ป้าในใส่ ป้านี่แหละ นี่จะเอาไว้เอง เขาไปล้างมือในห้องน้ำ อยู่บนรถ บ่ได้แล้ว ขอบคุณหลายๆ เด้อ เขาไปเบิ่งแม่หลับมาแต่ง อะไรล่ะ โอ้ย สวยทักมา อ๋อ พวกตัวนั้น เอิ้นเอื้อยล้างแล้ว มันเป็นอันนั้นสนิมเด้ ไหล ลาบ ลาบ มันบ่แซ่บเด้เอื้อย บักแตงคันไว้ดน แซ่บคือกัน ลาบบักแตง เป็นได คันมีปลาแดกอีหยังครบ แล้วก็มีปลาอีหยังใส่ แล้วก็แซ่บ เฮ็ด เฮ็ดหยังนี่ เห็ดบ่ เห็ด โอ้ ตายก่อน โอ้โห ลาบบักแตงครั้งแรกในชีวิตบ่เจ็บว่า บ่เคยเด้ บ่เคยได้ยินลาบบักแตง ข้าวสุกหั่น ข้าวบ่ได้ปั้นน้ำออก เอื้อยหั่น เฮ็ด ก็จะได้รสชาติ ปั้นน้ำออก รสชาติ อธิบายไม่ถูก ส้มตำบ้านเฮา คือส้มตำ แม่นซะบ่ คิดมั้ง เบิ่ง ส้มตำ คักเว้ย แซ่บเลยอะ มีหยังแหน่ บ่ได้มีหยัง มีแต่เกลือ แป้งนัว และหมากพริก ผักหอม ผักแพว ปลาแดก ผัก คู บ่มีปลาแดก คักวะ แซ่บ แซ่บ แต่เฮากินเผ็ดบ่ได้ เออ มักถั่วดินแน่ ประมาณนี้ ซีมเป็นครั้งแรก ก้อยบ่ได้หยัง นะ ลาบมักแตง โอ้ มีหยังนี่ มีเห็ดนำอีก เห็ด อันนี้พี่น้อง แซ่บอยู่ แต่ว่าบ่จันกินเผ็ดบ่ได้ นี่เด้บักแตง เหลือ กิน สิให้เขากินบ่ กินบ่ ส่ำนี้บ่กิน คันส่ำนี้ก็งุ่มเอ้ย เนาะ ได้ละ เบิ่ง สิขอปาดก่อนบัดนี้ ปาดเองนี่ ปาดบักแตงก่อน แซ่บที่สุด ประมาณนี้ อะไร นั่นนี่ โอ้ย ซื้อมาให้เจ้าแล้ว ยังอ่อนได้นี่เนาะ งานนะ บ่จัด แต่งกับบ่จิต เดี๋ยวบ่จัดสุดๆ ขอบใจ นี่เอาบ่ บ่ บ่ มีแต่สิให้เลยอยู่ทางนี้ก็ได้ ให้พิธียัง เอาไว้ เอา ห้องนอนมีสองห้องบ่ สองห้อง นี่ห้องเขาไปนอนเป็นหมู่เอ้ย โอ้ เอา นี่ห้อง ทุกคืนมีคนมานอนเป็นหมู่บ่ เอา บ่มีเอื้อยก็บ่กล้ากั้น เอื้อยก็แบ่งเงินเดือนให้เขา 500,000 โอ้ นอนเป็นเพื่อนซื่อๆ กลางคืนจะจ้างไผมานอนน่ะ เอื้อยไผ แค่มานอนเนาะ ไป เอาเลยมาทางนี้ คนเดียวเอื้อยก็บ่กล้า มันเป็นหลายคนแถวถามเลยค่ะ เขาเที่ยวบ่ เที่ยวแต่บริษัท โอ้ คนบริษัทหลาย ก็บ่ติแหละ ไปก่อนเลย สบายดีเด้อ สบายดีเด้อ ไป บ๊ายบาย เอา โอ้ แป้ง ไปแล้ว ไปละ มันแดดเลยเอื้อย พักผ่อนก่อน 1 โมง 1 โมง 12 โมง 33 ตั้งโมงให้นี่เป็นบ่ โอ้ 10 โมงซื่อๆ 11 โมงมัน 9 โมง เอาพี่น้อง มื้อนี้ก็ได้มาเยี่ยมยามสวน ก็มาเยี่ยมยามเพื่อนเพิ่น เยี่ยมยามสวนนี่ แบบมาเบิ่งสวนอ้ายเพิ่น มาเบิ่ง ครับ นี่แหละ มากับบ่เจ็บ โดนได้พ้อเกือบ 2 อาทิตย์พี่น้อง เพราะว่าบ่จันเมือบ้านในช่วงนั้น ไปทางใดแหน่ ไปไสแหน่ เป็นจั่งใดความรู้สึก หลังจากที่ว่าบ่าวเมฆอิหยังกะกลับไปเซโน เหงา บางมื้อก็ไปคนเดียว บางมื้อไปคนเดียว มื้อนั้นแหละมาชวนเตียงอะ มาคนเดียว ไปหาน้องหน่วย คนมันบ่ว่างเด้ ความรู้สึกจั่งใด สบายกว่าบ่ แบบใดหรือจั่งใด เหงา เหงาบ่ อยากไปกี่หลายก็ไป ไปหลายคนม่วน ทีหลายมีคนเว้านำเนาะ จักคนหนึ่งเนาะ มันเหงา เหงาหน่อย สิเฮ็ดบ่ได้นะ เพราะว่าทางทีมงานเขาบ่ว่างเลย ยามคิดยังบ่ออกเนาะ ไปแล้ว ไปหาน้องหนู กินข้าว กลับมาเบิ่งสวน เจ้าหน้าที่โทรหาน้องหนู เพิ่นอยู่ไส เนาะ เพิ่นอยู่เฮือนก็สิเข้าไป อ๋อ พี่น้องเอ้ย ก็มีแต่บ่าวจันก็สิได้จบคลิปเพียงเท่านี้แหละพี่น้องเอ้ย เนาะ พบกันใหม่คลิปหน้าเด้อพี่น้องเนาะ สำหรับคลิปนี้สบายดีเด้อบ่าวจัน